สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะมีทั้งหมดอยู่หกเซียนดังเด้อค่ะ คลิปนี้พี่น้อง หกเซียนดัง เลขล็อกกิ๊ก เซียนหนุ่ม ดาดาพารวย ภูพาพาปัง แต้วน้อย เซียนซุ่มค่ะ หกเซียนดังค่ะพี่น้อง อ่านชื่อไปแล้วเนาะ ในคลิปนี้เนาะค่ะ เลขล็อกกิ๊กค่ะ ลาวพัฒนาเมื่อคืนนี้วันที่ 13 ของเพิ่นหลุดไปค่ะ เลขล็อกกิ๊ก เจ๊ตาบ่ได้ลงคลิปพี่น้อง เจ๊ตาโพสต์เอา แต่ได้ลงโพสต์แล้วก็โพสต์เข้ากลุ่มนำเนาะค่ะ ส่งเข้ากลุ่มให้เอฟซีได้เห็น แล้วก็โพสต์ค่ะ แต่บ่ได้คลิป มื้อนี้ได้คลิปค่ะ มีคลิปของเลขล็อกกิ๊กเนาะ ขอโทษขออภัยที่เจ๊ตาบ่ได้สะดวกเนาะค่ะพี่น้อง บ่ได้ลงคลิปเนาะ ก็บ่เป็นหยัง โพสต์ไปแล้วก็ส่งเข้ากลุ่มให้ค่ะ เลขล็อกกิ๊กค่ะ 572 เมื่อคืนนี้ สามตัวบน 05 ล่างค่ะ ของเพิ่นหลุดไป ขอโทษขออภัย หลุดสองงวดแล้วเด้อค่ะ เลขล็อกกิ๊ก 12 13 เอา เจ๊ตาเป็นกำลังแรงใจให้ มาไปต่อมื้อแลงค่ะ มื้อแลงวันที่ 14 อะไรก็เกิดขึ้นได้เนาะ เลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยัน สาวน้อยหน้ามนคนน่ารักค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาสามค่ะ สองตัวสี่หาง 63 93 23 53 เบิ้ลค่ะ 33 สามตัวสามหาง 253 293 363 ค่ะ วิ่งรูดเด่นตัวเดียวเด้อค่ะ สาวน้อยหน้ามนคนน่ารัก เพิ่นเด่นตัวเดียวให้อยู่แล้วค่ะ มีเทื่อละตัว วิ่งรูดของเลขล็อกกิ๊กเนาะ เน้น 93 ค่ะ กับ 23 สามตัวค่ะ 253 293 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกกิ๊กเนาะ แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น มาตามต่อ แคปแล้วก็ไปเนาะค่ะ เป็นของใคร เป็นของเซียนหนุ่มค่ะ ของเซียนหนุ่ม วิ่งรูดเพิ่นเดินอยู่เด้อพี่น้อง มาอยู่เซียนหนุ่ม สองตัวมาหนึ่งตัวค่ะ วันที่ 13 572 สามตัวบน 505 ล่าง ของเพิ่นเข้าไปห้าเนาะค่ะพี่น้อง ยังบ่ทันหลุด วิ่งรูดของเซียนหนุ่ม หลุดสองงวด เจ๊ตาให้เบิ่งสองงวดค่ะ ประวัติหลายๆ เซียนก็ให้เบิ่งเทื่อละสองงวดเนาะ คันเพิ่นมีต่อกันสามงวด สี่งวดก็ให้เบิ่งอยู่ค่ะ ถ้าหลุดไปก็มีอยู่สองงวด เพื่อว่าบ่เป็นการเสียเวลาของพี่น้องเนาะ เซียนหนุ่มค่ะ ลาวพัฒนามื้อแลง 14 14 วันที่ 14 มื้อแลงค่ะ วิ่งรูดเพิ่นให้สี่กับห้า สองตัวค่ะ สี่หาง 45 46 56 57 ค่ะ เบิ้ล 44 กับ 55 สามตัวสามหางค่ะ 456 445 464 ค่ะ วิ่งรูดสี่กับห้าค่ะพี่น้อง เพิ่นเด่นเน้นท่อกันเนาะ เด่นเน้น 45 กับ 57 ค่ะ สามตัวเน้นสองหาง 456 445 ค่ะ เอา ใครจะตามต่อกับเซียนหนุ่มก็มาไปแคปหน้าจอค่ะ ไปกับเซียนหนุ่มแคปหน้าจอนะคะ ไปต่อ แคปแล้วกราบขอบคุณขอบคุณเซียนหนุ่มหลายๆ ค่ะ แล้วก็เลขล็อกกิ๊กนำเซียนหนุ่มที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมา นี่จะเป็นของดาดาพารวยเด้อค่ะ มื้อวานนี้เพิ่นบ่ได้ส่งมาให้เจ๊ตา มื้อวานแนวทางเพิ่นบ่ได้ลง บ่มีเด้อค่ะ มีแต่สำหรับมื้อนี้ของดาดาพารวยเนาะค่ะ บ่มีประวัติเนาะ ลาวพัฒนาวิ่งรูดสี่กับห้าค่ะ สองตัวสี่หาง 45 54 คือเก่าค่ะ 9009 เพิ่นกลับให้เลยเป็นสี่หางเนาะ เหมือนเดิม 4945 094 ค่ะ มีสามตัวสี่ตัวอย่างละหาง แล้วก็วิ่งรูดเด่นท่อกันค่ะ สี่กับห้า สองตัวเน้น 45 กับ 90 ค่ะ สามตัวมีหางเดียวเน้น 945 สี่ตัวค่ะ 0945 ดาดาพารวยคนสวยในช่อง ใครจะตามต่อแคปหน้าจอเนาะค่ะ แคปหน้าจอไปต่อกับเพิ่นมื้อแลงค่ะ ดาดาพารวย คนสวยในช่อง กราบขอบบุญขอบคุณดาดาพารวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ภูผาพาปังก็เหมือนกันค่ะ เจ๊ตาบ่ได้ลงมื้อวานนี่ บ่มีเนาะค่ะ บ่มีประวัติ ขอโทษขออภัยหลายๆ เจ๊ตาบ่ได้ลง ภูผาพาปัง เอามาต่อมื้อนี้ค่ะ ไปกับภูผาพาปัง วิ่งรูดเพิ่นให้มาสามตัวค่ะ 35 50 35 สองตัวค่ะ สี่หาง 35 30 05 02 ห้าหางค่ะพี่น้อง 52 สามตัวสามหาง 350 352 850 ค่ะ ห้าหางเด้อค่ะพี่น้อง ภูผาพาปัง วิ่งรูดเพิ่นก็เด่นให้หมดค่ะ ทั้ง 3 5 แล้วก็ 0 เพิ่นเน้น 35 30 กับ 52 เด้อค่ะ สองตัวมีสามหางค่ะ สามตัวมีสามหาง เน้น 350 352 ค่ะ ภูผาพาปัง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง แคปหน้าจอไว้แล้วก็ไปต่อ แต้วน้อยคือกันเด้อค่ะ บ่มีประวัติ พี่น้องขอโทษขออภัย ไปต่อมื้อนี้วันที่ 14 กับแต้วน้อยเนาะค่ะ วันที่ 14 ไปต่อกับแต้วน้อย วิ่งรูดเพิ่นให้มาค่ะ 5 กับ 5 7 แล้วก็ 3 สองตัวค่ะ สี่หาง 57 53 73 13 สามตัวค่ะ สามหาง เอ้ย สองหาง 573 513 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 5 แล้วก็ 7 แล้วก็ 3 สองตัวเน้นสี่หาง 57 แล้วก็ 53 73 13 สามตัวค่ะ 573 513 กับแต้วน้อย ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอแล้วไปต่อเนาะ กับแต้วน้อย กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ แต้วน้อย ไปต่อค่ะ แต้วน้อยก็อยู่นำกันโดนแล้วค่ะ เพิ่นให้มาแนวทางเนาะ มาต่อค่ะ กับเซียนซุ่ม เซียนซุ่มค่ะพี่น้อง วันที่ 13 ที่ผ่านมา สายวิ่งสายรูดเข้าไปแล้วตัวหนึ่ง 572 เนาะค่ะ สามตัวบน 05 ล่าง เพิ่นเข้าไปสองตัวเดียวพี่น้อง เจ๊ตาให้เบิ่งประวัติอีก มีสองงวดเนาะค่ะ สายวิ่งสายรูด ถือว่าเดินอยู่เด้อพี่น้อง สองตัวมาหนึ่งตัวนี่ก็หรูอยู่เด้เนาะ สองตัวมาหนึ่งตัวนี่สายวิ่งสายรูด สองตัวมาตัวหนึ่งนี่ก็ดีอยู่เนาะพี่น้อง หรูแล้วเนาะ ได้ยินแต่เอฟซีเพิ่นว่าหั่นล่ะ เจ๊ตา สองตัวมาตัวหนึ่งก็หรูแล้วเด้อ แนวทางว่าซั่น ก็ดีใจอยู่เนาะพี่น้อง เอา ไผจะตามต่อเซียนซุ่มค่ะ มื้อแลงวันที่ 14 วิ่งรูดเพิ่นให้มา สายวิ่งสายรูดค่ะ สองงวดติด เพิ่นยังบ่ทันหลุด 2 กับ 3 ค่ะ สองตัวสี่หาง 23 24 34 35 เบิ้ลค่ะ 22 33 สามตัวสามหาง 123 124 235 วิ่งรูดเด่นท่อกันค่ะ 2 กับ 3 เน้น 23 กับ 24 ค่ะ สามตัวเน้นสองหาง 123 ค่ะ แล้วก็ 124 ไผจะตามต่อกับเพิ่นก็มาค่ะ แคปหน้าจอไว้เนาะ เซียนซุ่ม กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดอะไรก็เกิดขึ้นได้เนาะ กราบขอบบุญขอบคุณเซียนซุ่ม แล้วก็เอฟซีทุกท่านเนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง มากดไลค์ มาคอมเมนต์ให้เจ๊ตาเนาะ เป็นกำลังใจให้ช่องน้อยๆ ของเจ๊ตา มาด้วยดีเสมอมาตลอดค่ะ เพิ่นมากดไลค์ มากดไลค์ มาคอมเมนต์ให้เจ๊ตาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เซียนใหม่ เซียนใหม่กะที่เขามาวางเพิ่นกะยังบ่ กะหลายงวดแล้วล่ะเนาะพี่น้อง เซียนใหม่ที่เพิ่นเข้ามากะหลายงวดแน่แล้ว มาเพิ่มเติมอยู่ กะมีมาอยู่ค่ะ กะเอฟซีผู้ติดตามช่องเจ๊ตาก็จะพอเห็นอยู่เนาะ คนหนึ่ง สองคน สามคนที่เพิ่นเข้ามาเนาะค่ะ แล้วก็เอฟซีที่เข้ามากดติดตามเนาะค่ะ กดติดตาม กดไลค์ กดแชร์ให้เจ๊ตา กราบขอบพระคุณหลายๆ เด้อค่ะ แล้วผู้มาเห็นเป็นครั้งแรก ถ้าชอบแนวทางของเจ๊ตาเนาะค่ะ ถ้าชอบแนวทางเดียวกัน อยากติดตามก็กดติดตามไว้ค่ะ จะได้บ่พลาด แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน ถ้าชอบเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ คลิปนี้ขอให้พี่น้องโชคดีเด้อค่ะ กราบขอบคุณขอบคุณหลายๆ ทุกท่านทุกคนเนาะ ให้โชคดี มื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนาค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ